아랫집에 가들려? 케빈 B. 아, 정말 성질나네. 옛날에 큰 집 가면 막 웅장하게 웅장하네. 저거에 비하니까. 서순천. 아니야? 그런 거 있나? 모래 같은 걸로. 화장실에서 얘기하면 윗집에 다 들려? 아랫집에 들려? 여기 주차장 볼까? 굉장히 작다. 진짜 작은 미시다. 등록해야겠지? 케빈 B. 뭐가 해도 있나? 응. 머리는 쭉. 쭉.
와이파이가 안 되네. 와이파이가 안 된다고? 하나 순천 프리 와이파이가 있는데 신검이 필요하다. 10년의 세월이 흘렀고 신검이 생각보다 뭐 얼마 안 될 수도 있어. 밑에 깔아버리네. 하나는 매운탕 양념이고 하나는 해물탕 양념. 너무 완벽하게 나오는데. 위에서도 좀 물이 나오고. 그렇게 막 흔들어도 돼? 눌러줘야겠지. 너무 많이 흔들었구나. 너무 신나게 흔들더라. 막걸리 처음 먹는 사람 마냥. 그러니까 얘는 나중에. 됐어. 됐네. 자. 그만요. 아 정말 성질나네. 너무 무회 하나 먹지 마십시오. 먹어도 된다고는 써있는데 이게 그건지는 모르겠어. 뭐? 이런 거잖아. 아니야, 뭐 알면서 먹는 건 아닌 것 같다. 모르면서 먹고 나서 아 이게 있었네 이러면은. 정상 처리되었습니다. 뒷좌석 몰라 재밌으면 됐다. 그러니까 이게 나는 이거 짬뽕. 이 가루. 다 넣으래? 가축의 오징어, 돼지고기. 돼지고기도? 1분 30초간 볶기.
물을 넣고 끓어오르면 순두부랑 오늘 정말 오늘 왜 이러니? 먹으래. 막걸리 치지 마. 이것도 잘 먹겠습니다. 맛있네. 잘 먹다. 순단게 조금 달아. 달긴 달아. 나는 그래서 달아서 내 입맛에 맞는 것 같아. 이 보일러 엄청 잘 돈다, 그치? 응? 보일러 엄청 잘 돌아. 응. 좀 줄일까? 응. 옛날에 큰 집 가면 막 여기 위에가 너무 좋아.
어? 시래기 엄청 많이 넣어. 시래기 많은 거 좋아.